އަދި ހަމަ ކުރަމާ. ކުރަމާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 226 ވަނަ ރަސްމީ އާއްމު ޖަލްސާއަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. މިއަދު ކޯރަމަކީ 10، އެހެންވީމަ 10 ބޭފުޅުން ހަމަވާތީ އަޅުގަނޑު ކުރިއަށް ގެންދާނަން. އޮންލައިންކޮށް އެއްވެސް ބޭފުޅެއް ނެތް ފެންނާކަށް. ނެތެއް ނޫންތޯ؟ އެހެންވީމަ އެޖެންޑާ އައިޓަމް 1، އެޖެންޑާ އިއްވުމާ ފާސްކުރުން އަޅުގަނޑު ކުރިއަށް ދާނަން. 3 ޑިސެމްބަރު 2025 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 223 ވަނަ ރަސްމީ އާއްމު ޖަލްސާގެ ޔައުމިއްޔާ ފާސްކުރުން. 3، އިދާރީ ގޮތުން ހުށަހަޅާ މައްސަލަ. މާލެ ސިޓީ ކައުންސިލުން ކުއްޔަށް ދީފައިވާ ތަންތަނާއި އެހެނިހެން ބިންތައް ހިމެނޭހެން އެކުލަވާލާ، 20 ނޮވެމްބަރު 2025 ގައި އާއްމުކޮށް ކޮށްފައިވާ އިޢުލާން 425A1/1/225/239 ނަންބަރު އިޢުލާނުގައި ޝަކުވާ ވާނަމަ ހުށަހެޅުމަށް ދީފައިވާ މުއްދަތު 20 ޑިސެމްބަރު 2025 ހަމަވުމަށްފަހު ހުށަހަޅާ ހުށަހެޅުންތައް ބަލައި ނުގަތުމާ ގުޅޭގޮތުން މަޝްވަރާ ކުރުން. 4، އިދާރީ ގޮތުން ހުށަހަޅާ މައްސަލަ. މާލެ ސިޓީ ކައުންސިލުން ކުއްޔަށް ދީފައިވާ ތަންތަނާއި އެހެނިހެން ބިންތައް ހިމެނޭހެން އެކުލަވާލާ، 20 ނޮވެމްބަރު 2025 ގައި ކޮށްފައިވާ އިޢުލާން 425A1/1/2025/229 ނަންބަރު އިޢުލާނާއެކު ޝާއިޢުކޮށްފައިވާ ލިސްޓުގައި ހިމަނާފައި ނުވާ ކަމަށާއި، ނަމަވެސް އެފަދަ އެއްބަސްވުންތައް ހުރިކަމަށް ބައެއް ކައުންސިލަރުން ވިދާޅުވާތީ، އެފަދަ އެއްބަސްވުމާ ދޭތެރޭ އަމަލުކުރާނެ ގޮތަކާ ބެހޭގޮތުން މަޝްވަރާ ކުރުން. 5، މާލެ ސިޓީ ކައުންސިލް އިދާރާގެ އޮޑިޓްގެ މަސައްކަތް ގޮސްފައިވާ ހިސާބާ ބެހޭގޮތުން މަޝްވަރާ ކުރުން. 6، މާލެ ސިޓީ ކައުންސިލް އިދާރާއިން ކުރިއަށް ގެންދިއުމަށް ކަނޑައަޅާފައިވާ ޕްރޮޖެކްޓްތަކުގެ ތެރޭގައި ހިމެނޭ ޑިވެލޮޕްމަންޓް އޮފް ވެޓް މާކެޓް ބިލްޑިންގްގެ އިންޓަރނަލް އޮޑިޓް ރިޕޯޓް ނިންމާފައިވާތީ ރިޕޯޓާ ގުޅޭގޮތުން ކުރިއަށްދާނެ ގޮތަކާ ގުޅޭގޮތުން މަޝްވަރާ ކުރުން. 7، މާލެ ސިޓީ ކައުންސިލާއި އޭޝިއާ ފޯވާޑިން ޕްރައިވެޓް ލިމިޓެޑާއެކު 7 ޖުލައި 2022 ގައި ފިނި ޕާކް ނުވަތަ ބޮނޑިބަ ޕާކުގައި މިކްސް ޔޫސް ޕާކިން ބިލްޑިންގެއް އެޅުމަށް ވެފައިވާ އެއްބަސްވުމުގެ ދަށުން މަސައްކަތް ހަވާލުކުރި ސޯކަލް އިންވެސްޓްމަންޓް ޕްރައިވެޓް ލިމިޓެޑަށް ދިވެހި އިންޝުއަރެންސް އިން ޕަރފޯމަންސް ގެރެންޓީ ދޫކުރުމުން އެފަރާތާ ސޯކަލް އިންވެސްޓްމަންޓް ޕްރައިވެޓް ލިމިޓެޑާ ދެމެދު އެއްބަސްވެފައިވާ ގޮތުގެ މަތިން އެ މަސައްކަތް ހިނގާފައި ނުވާތީ، ސޯކަލް އިންވެސްޓްމަންޓް ޕްރައިވެޓް ލިމިޓެޑް އިން ޕަރފޯމަންސް ގެރެންޓީގެ ދަށުން އެ ފައިސާ ހޯދުމަށް ދިވެހި އިންޝުއަރެންސް ކުންފުނީގައި އެދުމުން އެ ފަރާތަށް ދައްކާ ހަލާސްކޮށްފައިވާ ފައިސާއާއި ކައުންޓަރ އިންޑެމްނިޓީ އެއްބަސްވުމުގައި ވާ ގޮތުގެ މަތިން އޭޝިއާ ފޯވާޑިން ޕްރައިވެޓް ލިމިޓެޑް އިން ދިވެހި އިންޝުއަރެންސް ކޮމްޕެނީއަށް ދައްކަންޖެހޭ ލޭޓް ރީޕޭމަންޓް ފައިންއަށް ވާ ފައިސާ އެކީ އެއްފަހަރާ ހޯދުމަށާ، އެ ފައިސާ އެއްފަހަރާ އެއްކޮށް ނުދެއްކިއްޖެނަމަ، މާލެ ސިޓީ ކައުންސިލާއި ދިވެހި އިންޝުއަރެންސް ކޮމްޕެނީ ޕްރައިވެޓް ލިމިޓެޑްއާ ދެމެދު ސޮއިކުރެވިފައިވާ މޯގޭޖް އެގްރިމަންޓްއާ އެއްގޮތްވާ ގޮތުގެ މަތިން އަމަލުކުރުމަށް ހުއްދަ ދައުވާކުރާ ފަރާތަށް ދިނުމަށް އެދި ސިވިލް ކޯޓަށް ހުށަހަޅާފައިވާ މައްސަލައާ މެދު ބަހުސްކުރުން. 8، މާލެ ސިޓީގަ ސްޕާގެ ވިޔަފާރި ހަރަކާތް ހިންގުމާ ގުޅޭ ގޮތުން މި ކައުންސިލްގެ ލަފާ ހޯދުމަށް އިކޮނޮމިކް މިނިސްޓްރީން ފޮނުވާފައިވާ ނަންބަރު 101-BR/425/2024/6 ސިޓީއާ ގުޅޭ ގޮތުން މަޝްވަރާ ގޮތެއް ނިންމުން. 9، ކައުންސިލަރ މަރިޔަމް ނާޒިމާ އަދި ސައިފް ފާތިހު، ކައުންސިލަރ މުޙައްމަދު ފާއިޒް އަދި ކައުންސިލަރ މުޙައްމަދު ސައިފް ފާތިހު ހުށަހަޅާ މައްސަލަ. ބިމުގެ ކޮންޓްރެކްޓްތަކުގެ ދަށުން ބިން ލިބުނު ފަރާތްތަކުން އަދާކުރަންޖެހޭ މަސްއޫލިއްޔަތުތަކާއި ވާޖިބުތައް އަދާކުރާ މިންވަރު ގުޅޭ ގޮތުން މަޝްވަރާ ގޮތެއް ނިންމުން. 10، ގާފް ޕާލްވިލާ އަޙްމަދު ޙަނީފް ހަތަރު ފޮޅުދީ އެއްގަމު އުޅަނދު ގަރާޖު ކުރުމަށް ހުއްދައަށް އެދިފައިވާ މައްސަލައިގައި ކޮޅުބެދިފަ ހުންނަ ގޯޅިތަކުގެ ތެރެއިން ވަދެ ނުކުމެވޭ ގޮތަށް 8 ފޫޓަށްވުރެ ކުޑަނޫން ގޯޅި ކަމުގައި ވާނަމަ، އެ ގޯޅިއަކަށް ގަރާޖު ހުއްދަ ދިނުމާ ގުޅޭގޮތުން ލޭންޑް އެންޑް ބިލްޑިން ކޮމިޓީން ނިންމާފައިވާތީ އެކަމާ ގުޅޭގޮތުން މަޝްވަރާ ގޮތެއް ނިންމުން. 11، ކައުންސިލަރ ނަހުލާ އަލީ ހުށަހަޅާ މައްސަލަ. ވިލިމާލޭގައި ގާއިމް ކުރުމަށް ކައުންސިލުން ނިންމާފައިވާ ވިމެންސް މާކެޓް އެންޑް އައުޓްޑޯ ފުޑް ކިއޮސްކް ޕްރޮޖެކްޓް ކާމިޔާބުކުރި ފަރާތާއެކު އެއްބަސްވުމެއް ހަދާފައި ވަނިކޮށް، ބިޑްގައި ބައިވެރިނުވާ ފަރާތަކަށް ހަމަ އެ ކޮންޓްރެކްޓް ހިންގުމަށް އެގްރިމަންޓް ހަދާ ބިން ހަވާލުކޮށްފައިވާ މައްސަލައާއި، 20 ނޮވެމްބަރު 2025 ގައި ގެޒެޓް ކުރެވުނު މާލެ ސިޓީ ކައުންސިލް ބިމުގެ ލިސްޓުގައި އެގްރިމަންޓް ނަންބަރު 425 CB PRIV 2023/104 ހިމެނިފާ ނުވާ މައްސަލައާ މެދު މަޝްވަރާ ކުރުމަށް އެދި ހުށަހަޅާ މައްސަލަ. ށަވިޔަނި، 20 ނޮވެމްބަރު 2025ގަ ގެޒެޓް ކުރެވުނު މާލެ ސިޓީ ކައުންސިލްގެ ބިމުގެ ދަފްތަރުގަ ހިމެނޭ ބައެއް ބިން ހަވާލުކޮށްފާ ނުވާ މައްސަލަ. ނޫނު، ރޯމަސް މާރުކޭޓު ސެކަންޑް ފްލޯގަ ލޭބާ ކުއާޓާއަކަށް ބޭނުންކުރާ ތަނެއްގަ އެގްރިމެންޓް ނެތް ކަމަށް ބުނެ ކުލިވެސް ދައްކަމުން ނުދާ ތަނެއް ކަމަށް ބުނެ، ކައުންސިލުން 18 ޑިސެމްބަރު 2025ގަ ނިޔަލަށް އެތަން ހުސްކުރުމަށް 10 ދުވަހުގެ ނޯޓިސް ދީ އަންގާފާ މައްސަލަ. 12، ކައުންސިލަރ މަރިޔަމް ނާޒިމާ މުޙައްމަދު ފާއިޒް އަދި ކައުންސިލަރ މުޙައްމަދު ސައިފް ފާތިޙް ހުށަހަޅާ މައްސަލަ. މާލޭ މަގުތަކުގަ ބޮޑެތި ކުނި ފުނިފުންޏަށް އެތައް ދުވަހެއް ވަންދެން ނުނަގާ ހުންނަ މައްސަލައާއި، ކުނި އެއްކުރާ ކުނި ލޮރީން ދިޔަތައް މަގުމައްޗަށް ފައިބާ މައްސަލައާއި، މަގުމަތީގަ އުޅޭ ބުޅާތައް ބުޅާ ފެސިލިޓީއަށް ނުގެންދާ މައްސަލައާއި ގުޅޭ ގޮތުން މަޝްވަރާ ގޮތެއް ނިމުން. 13، ކައުންސިލަރ އިބްރާހިމް މުޙައްމަދު ހުށަހަޅާ މައްސަލަ. މާލެ ސިޓީގެ މާލޭގަ އިމާރާތްކޮށްފައިވާ ސިނަމާލެ ފްލެޓްތަކާއި މާލެ ހިޔާ ފްލެޓްތަކުގެ ތެރެއިން ސަބަބުތަކާ ހުރެ ކުއްޔަށް ދައްކަންޖެހޭ ފައިސާ ނުދެއްކި ލަސްވުމުގެ ސަބަބުން ބައެއް ފަރާތްތަކުން ޖޫރިމަނާ ގޮތުގަ ދައްކަންޖެހޭ ފައިސާ މާފުކޮށްދެއްވުމަށް ކައުންސިލުގަ އެދިފައި ވުމުން އެކަން ކޮށްފައި ވާތީ، ކުރިން އެ ޖޫރިމަނާ ފައިސާ މާފުކުރި ފަދައިން މިހާރު އެ ފްލެޓްތަކުގެ ޖޫރިމަނާގެ ގޮތުގަ ދައްކަންޖެހޭ ފައިސާ މާފުކުރުމަށް ކުރަންޖެހޭ މަސައްކަތް ކުރުމާ ގުޅޭގޮތުން މަޝްވަރާކޮށް ގޮތެއް ނިމުން. އެހެންވީމަ މި އެޖެންޑާގަ ހުރި އައިޓަމް. އެހެންވީމަ އެޖެންޑާގަ ހުރި އައިޓަމް، އެޖެންޑާ ފާސްކުރުމަށް ހުށަހަޅަން. ޑެޕިއުޓީ މޭޔަރ. ޝުކުރިއްޔާ މޭޔަރ. މި އިދާރީ ގޮތުން ހަތްވަނަ މައްސަލައިގަ މީގަ ވަރަށް ބައިވަރު އެއްޗިތަކެއް މީގަ މި މާލެ ސިޓީ ކައުންސިލާ އޭޝިއާ ފޯވާޑިން ޕްރައިވެޓް ލިމިޓެޑާ ދެމެދު ހަދާފަ އެގްރިމެންޓްތަކާ ބައިވަރު ޑޮކިއުމެންޓްތަކެއް ހުރިކަމަށް އަޅުގަނޑަށް ލަފާކުރެވޭތީވެ. މީގެ އެއްވެސް ސަޕޯޓިން ޑޮކިއުމެންޓެއް އަޅުމެންނަށް އަނެއް ޖަލްސާ ކުރިން ނުލިބޭތީވެ. މީ އަސްލު ކިހިނެއް ކިހިނެއް ވާކަމަށް އަޅުމެންގެ އެއްވެސް ކައުންސިލަރަކަށް ނޭނގޭ ކަމެއް ވީތީ ކަން އަޅުގަނޑަށް ހީވާތީވެ. މީގެ ދެން އަންނަ ކައުންސިލަކަށް މީތި ސަޕޯޓިން ޑޮކިއުމެންޓަކާ އެއްކޮށް، ކައުންސިލާ އެއްކޮށް މީތި ހުށަހަޅާފަ އަޅުމެންނަށް މީތި ބެލޭނެ ގޮތެއް ނިންމާފަ، ދެން އަންނަ ކައުންސިލަކަށް ޖަލްސާއަކަށް މީތި ބަދަލުކުރަން އަޅުގަނޑު ހުށަހަޅަން އިނގޭތޯ. މި އެހެން ހުރިހާ ޑޮކިއުމެންޓްތަކެއް އަޅުގަނޑު އަދި ހިއްސާ ކޮށްލާނަން މި ވަޓްސްއެޕް ގްރޫޕްގަ މިއަދު. އެހެންވީމަ އެ އައިޓަމް މި ނަގަން ސައީދާ ތާއީދު ކުރައްވާތީވެ އެ އައިޓަމް ނަގާފަ އެޖެންޑާ ފާސްކުރުން ހުށަހަޅަން. ތާއީދު. ނިންނި ތާއީދު. އެހެންވީމަ ވަޑައިގެން ތިބި ހުރިހާ ބޭފުޅުންގެ އިއްތިފާޤުން ފާސްވީ. އެހެންވީމަ އަޅުގަނޑު މި އެޖެންޑާ ކުރިއަށް ދާނަން. ތިނެއް، ދޭއް. އެ އައިޓަމް ނުލާ އެޖެންޑާ ފާސްކުރަން ހުށަހަޅަން. އޯކޭ. ތާއީދު. ޝުކުރިއްޔާ. ދެން އެޖެންޑާ އައިޓަމް ދޭއް. 3 ޑިސެމްބަރު 2025 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 223 ވަނަ ރަސްމީ އާންމު ޖަލްސާ ޔައުމިއްޔާ ފާސްކުރަން ހުށަހަޅަން. އޯކޭ. ތާއީދު. އިއްތިފާޤުން ފާސްވި. ތިނެއް، މާލެ ސިޓީ ކައުންސިލުން ކުއްޔަށް ދީފައިވާ ތަންތަނާ އެހެނިހެން ބިންތައް ހިމެނޭހެން އެކުލަވާލާ 20 ނޮވެމްބަރު 2025ގަ އާންމުކޮށްފައިވާ އިއުލާން 450-A1-1-2025/239 ނަންބަރު އިއުލާނުގަ ޝަކުވާއެއް ވާނަމަ ހުށަހެޅުމަށް ދީފައިވާ މުއްދަތު 20 ޑިސެމްބަރު 2025ގަ ހަމަވުމަށްފަހު ހުށަހަޅާ ހުށަހެޅުންތައް ބަލާ ނުގަތުމާ ބެހޭ ގޮތުން މަޝްވަރާކުރުން. މި އަދި އައިޓަމް އަޅުގަނޑުމެން ހުށަހަޅާ މި ލާފަ މި ވަނީ މި ބިމުގެ މައްސަލަތަކަކީ ހަމަ ބޮޑެތި މައްސަލަތަކަށް ވާއިރުގަ މިހާރު އަޅުގަނޑު މުއްދަތެއް ދީފަ މި ވަނީ. އަޅުގަނޑު ހުށަހަޅަނީ އެއަށްފަހު އަންނަ އެއްވެސް އެގްރިމެންޓެއް އަޅުގަނޑުމެން އިތުރަށް ބަލާ ނުގަންނަ އަސްލުގަ ކައުންސިލުން ފާސްކުރަން. ބޭފުޅަކު އެއްޗެއް ވިދާޅުވުން. އަޅުގަނޑުމެން މުއްދަތެއް ދީފަ އޮވޭ، އެ މުއްދަތު ތެރޭގަ އެބަހުރި ބައެއް އެއްޗެއް އައިސް މިހާރުވެސް. އަޅުގަނޑު ހުށަހަޅަނީ ދެން އިތުރަށް އަންނަ އެއްޗިތައް ބަލާ ނުގަންނަ މިތަނަށް. ސައިފް ފާތިޙް. ޝުކުރިއްޔާ މޭޔަރ، އަޅުގަނޑު ތިކަމަށް ތާއީދު ކުރަން. މި ކަމަށް އޮތް މުހުލަތުގެ މުއްދަތު ހަމަވުމަށް ފަހު ދެން އަޅުގަނޑުމެންނަށް މިކަން ކޮންމެސް ހަމައަކަށް އެޅުވޭނީ ކަޓް އޮފް ޕޮއިންޓެއް ވެސް އޮވެގެން. އެހެންވީމަ އެ ހިސާބުން ތި ވިދާޅުވާ ގޮތަށް 20 ޑިސެމްބަރު 2025ގެ އެ މުހުލަތު މިހާރު ވަނީ އެ ހަމަވެފަ. އެހެމަ ހަމަވުމަށް ފަހުގަ ދެން ހުށަހަޅާ އެއްޗިއްސާ މެދު އަޅުގަނޑުމެންނަށް ބަލައި ނުގަނެވޭނެ ކަމަށް ނިންމުމަކީ އެންމެ އެކަށީގެންވާ ގޮތް ކަމުގަ އަޅުގަނޑު ވެސް ދެކެން. ޝުކުރިއްޔާ. 20 ޑިސެމްބަރުގަ، މާފުކުރައްވާ، 20 ޑިސެމްބަރުގެ ފަހަނައަޅާ ގޮއްސި. އެހެންވީމަ އެ މުއްދަތަށް ފަހު ދެން ހުށަހަޅާ އެއްޗެއް. ރަނގަޅު، ތާއީދު ކުރަން. އަދި މި އެހެން މި ހުށަހެޅުމަށް މި ޑެޕިއުޓީ މޭޔަރ އަދި ސައިފް ފާތިހު ތާއީދު ކުރެއްވުމުން އަޅުގަނޑު ވޯޓަކަށް އަހާލަން. އާދެ، އެހެން އިއްތިފާޤު ފާސްވި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެޖެންޑާ 4، މާލެ ސިޓީ ކައުންސިލުން ކުއްޔަށް ދީފައިވާ ތަންތަނާއި އެހެނިހެން ބިންތައް ހިމެނޭހެން އެކުލަވާލާ 20 ނަންބަރު 2025ގަ ކޮށްފައިވާ އިއުލާނު 425A1/1/2025/239 ނަންބަރު އިއުލާނާއެކު ޝާއިޢުކޮށްފައިވާ ލިސްޓުގައި ހިމަނާފަ ނުވާ ކަމަށާއި، ނަމަވެސް އެފަދަ އެއްބަސްވުންތައް ކުރިއަށް ހުރިކަމަށް ބައެއް ކައުންސިލަރުން ވިދާޅުވެފައިވާތީ، އެފަދަ އެއްބަސްވުމާ ދޭތެރޭ އަމަލުކުރާނެ ގޮތަކާ މެދު މަޝްވަރާ ކުރުން. އެސްޖީ. ވީޑިއޯ ފެންނަންޖެހޭ ކޯރަމް ހަމަކުރަން. ފެނޭ، އޯކޭ، ކޯރަމް ހަމަވެ، ކުރިއަށް ގެންދަވާ. މާލެ ސިޓީ ކައުންސިލުން ކުއްޔަށް ދީފާ ތަންތަނާ އެހެނިހެން ބިންތަކާ ގުޅޭގޮތުން 20 ނޮވެމްބަރުގަ ކުރެވުނު އިއުލާނާ ގުޅިގެން އަޅުގަނޑުމެން ޝާއިޢުކޮށްފައިވާ ލިސްޓާ ގުޅިގެން ޝަކުވާ ހުށަހަޅަން އޮތް މުއްދަތުގެ ތެރޭގަ ޖުމްލަ 12. ކޯރަމް ގެންދަނީ. އަނެއް ކޯރަމް ހަމަނުވާތީވެ އަޅުގަނޑު އަނެއްކާވެސް މަޑުކޮށްލާނެ ވަގުތުކޮޅަކަށް ކޯރަމް ހަމަވޭތޯ ބަލަން ދެން. ދެ ދުވަސް ވެއްޖެ ކޯރަމް ހަމަނުވެގެން ޖަލްސާ ކުރިއަށް ނުގެންދެވޭތާ. ދެން ރައްޔިތުންނާ ގުޅުންހުރި ވަރަށް މުހިއްމު ކަމެއް ސަބަބެއް މީގެ ތެރޭގެ މި ހަތަރު ފްލޯ ޕާކިންގ މައްސަލައިގެ ސަބަބު ހުރި. ހަމަ ބޮޑު ރަނގަޅު ހަމަ ވަރަށް ޝަކުވާ އަންނަ ކަމެއް އެބަ ނިންމަން ޖެހޭ ކަމެއް އަސްލު. ދެން މި މަޑުކޮށްލާ ވަގުތުކޮޅަކަށް. މި އިޝާން ނިންނި، މި އިބްރާހިމް ބޮކުރު، މި ސައިފާތި، މަރިޔަމް ނާޒިމާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.